အလုံးမဲမင်္ဂလာပါရှင်အော်ပရာဒရမာ channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာတော့ဆရာဆွေမင်းဒနုပြူရေးသားထားတယ်ကျွန်ုပ်နဲ့ထူးဆန်းသောအေဂရီဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ချင်းသိမ့်မြည်သည်မွတ်သိပ်တော်လဲတရွတ်တို့မစားပါဘူးကျွန်ုပ်တွေ့ပြီနဲ့တပည့်ကျော်ဘိုက်ကလေးတို့ဟာလဲရူမာတော်တွင်မှလက်ချီတက်တက်ပြန်လာရတဲ့အခါတိုင်းဝင်ဘိုက်ကလေးရေမုံဆိုးစိတ်တက်အပြည့်ရှိဖို့လိုရဲကွာအသားမပါရဟင်းကိုဘယ်မုံဆိုးမှစားလို့မရှိဘူးအမေဟင်းနေရာရမလာကောင်းလားဆိုပြီးသိမြင်ဆန်းနာပြတာမင်းအတိနော်ဒါပေါ့ဆရာတော့မမမြင်ကအမေဟင်းနေရာဈေးကဝေခဲ့ပါပြီကစုံရွက်ချက်လိုက်ချင်မောင်ရွက်ချက်လိုက်နဲ့မျိုးမရဘူးပြောကျွေးတာပဲကံကောင်းသေးဒီနေ့တော့ဒို့ရီခက်တင်းတင်းမဲ့ဟိအမေဟင်းနေရာမရပါပဲအသားမပါပဲကျွေးရင်မစားဘူးလို့အပြည့်ညင်းရမယ်နော်တပည့်ကြီးဆရာတို့မှကြုံရင်တပည့်ကြီးဘက်ကတန်ကြောင်းမှာဗျအမေမရတဲ့နေများရဲ့ထုံးစံတိုင်းမသိမြင်မျက်နှာစုပုတ်စွာတွေ့ရတယ်အကြောင်းပြချက်တပြားဟောင်းကြီးဖွင့်အောင်မဟုတ်လားတင်းမြင့်တို့ကနောကျင်နေပြီရှင်ထုံးစံတပြားဟောင်းကသူတင်းမြင့်တို့ကတော့လေတစိုက်ကလေးလုံမိထင်ပါတယ်ကျွန်ုပ်တို့ကဒီကနေ့အမဲဟင်းနေရာမပိုင်ဖြစ်မစားဘူးလို့ဆုံးဖြတ်ထားကြတယ်အကျော်လို့ဆိုရင်ဆန်းနာပြမယ်ရခုကြည့်မတင်းမြင့်ထမင်းဝိုင်းကပါနေကြဟင်းရွက်ကြော်တော့မပါပါဘူးဇပွဲလေမှာငပိချက်တစ်ခွက်သာအထီးထီးတွက်ကတွက်ပြီးစားမှဖြစ်စားလေဘာရဲ့ကြည့်နေရလဲယောက်ျားစားဖို့ထမင်းတဝိုင်းကိုပါတိတ်တထဲလောက်တောင်တမူထားပါရဲ့လားမသိမြင်ဟဲ့ဘိုက်ကလေးစားလေမစားဘူးလားစစ်တို့အထိုင်စောက်နေရပါမမမြင်ဒါမျိုးကြတော့ဦးစားပေးရပေါ့လေဒါတော့မှန်နေရှင်ရူသေးထိုက်သူကိုမသိမြင်စကားမဆုံးသေးမီကျွန်တော်ဟာပညာရှိပြီဂါရဝောစာနိဝါတောစာပါကွာပါဠိကိုမှားမယုံနဲ့ဒါတော့ကျွန်တော်သိမခံနိုင်ဘူးကျွန်တော်ကတော်တန်ယုံစကားရှိလို့သူမဟုတ်ပါဘူးဒါပေမဲ့ငပိရတစ်ခွက်သေးနဲ့စားရတာမသိမြင်ကိုကလန့်တိုက်လို့ချင်းပဲဖြစ်ပါတယ်အမှန်တော့ကျွန်ုပ်မျက်နှာတကယ်တင်းလာရင်တော့မသိမြင်ကြောက်ရွံ့နေ။ကဲပါကိုကိုတွေ့ရဲ့ကိုကိုတွေ့လောက်တော့ဘဲတည်မလဲ။မောရကပြန်လာတာသုံးဆောင်ပါအောင်ရှင်။လေးတန်ပြောင်းသွားတဲ့မသိမြင်ဖိတ်ခေါ်ချက်ကြောင့်ကျွန်ုပ်တို့ထမင်းဝိုင်းမှာဝင်ထိုင်လိုက်ကြတယ်။စိတ်ကများစွာမပါလာဘူး။ကိုကိုတွေ့လူရာရှိရင်ပြောနော်။ငပိချက်တစ်ခွက်တည်းတူးစရာပဲမပါတဲ့ကိစ္စမှာကျွန်ုပ်လိုမုတ်ဆိုးကြော်တူးကိုအဖေကြောင့်ဒီမိမကထူးစကားကိုပြောအပ်တနည်းဆိုပြီးမြေတောင်နေနေနဲ့အကဲခတ်တဲ့တခဏမမမြင်ဆရာတို့လိုမိုးဆိုးကြော်တူကအသားမပါပဲနဲ့ထမင်းမျိုးမကြပါဘူး။အော်ကျွန်ုပ်ရဲ့အလွန်တော်တဲ့တပည့်ဘိုက်ကလေးရဲ့စကားဟာမသိမြင်နားထဲမှာပြားတခါလို့မချိုးရှာဘူး။တော့ကတော့ပြီးခုနှစ်တန်းကြီးအထက်ရှိမြင်ထင်ရတဲ့ကြားနေကြ20ဝန်းကျင်တက်တန်းရှိမဲ့မသိမြင်ခေါ်တမ်းပါလား။ဒါပါဟင်းလေငငပိချက်ပေါ့ကျွန်ုပ်ရဲ့တိုးတိတ်လာတော့ဖြေဆူတန်းနဲ့အတူဘိုက်ကလေးရဲ့အိန္ဒြေပြတ်တန်ကိုရွှေရှားမှုဖြင့်တိလိုက်ရတယ်။ငပိချက်မှာဘာရီပါတယ်လဲ။မသိမြင်ပု္ပ္ပာကဘလို့တော့အထိပ္ပယ်ကိုစောင့်နေတယ်လဲ။ငပိချက်မှာပါရာကဟိုဟိုဟိုဘာ။ဟိုအချိုမဟုတ်ခက်တာမြင်လို့ပါကွာ။မဟုတ်ဘူးတော့ဖြည်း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 တော့အမစိုးပေပေအသားပါမှာစားချင်တာဆို။ဟုတ်တယ်ဟုတ်တယ်။ငပိချက်မှာသုံးမယ်ငရုတ်သေးမဟုတ်သုံးမယ်။ထားတော့နောက်ထပ်ပါမယ့်ကိစ္စကိုပြောကြစမ်းမအောင်ရှင်။ဇိုးတစ်ချောင်းပါပါသေးတယ်။ဘိုက်ကလေးကအာတက်တရောဝင်ဖြေတော်လဲမျက်နှာကောင်းမရရှာဘူး။ဒါနဲ့အုံတော့အကုန်မဲလာဘိုက်ကလေး။ကျွန်ုပ်တို့ဆရာတပည့်မှာထမင်းဖြူကိုစုပ်လိုက်ချလိုက်နဲ့ငပိရဲ့အဘိဓမ္မာထဲမှာဒုက္ခတွေ့နေရတယ်။မှတ်ထားကတုတ်ပေးဘိုက်ကလေး။ငပိရဲ့ထဲမှာလေငါးမျိုးစုံအသားတွေပါတဲ့ရှင်ပစုံအောင်ပါသေးတယ်။တချို့မတက်နာဆိုရင်ကြက်ဖလောင်းအသားတောင်ပါနိုင်သေးတယ်။ဒီမှာကတုတ်ပေး။ကျုပ်ကလည်းမျိုးနဲ့ယူနဲ့လင်းဝတ်တရား၅ပါးနားလေခဲ့တဲ့မိမပါတော့သိရလား။စကားတန်ရှိမဲ့ဆိုလို့ကျွန်တော်ညီသက်ဆောင်နေလိုက်တယ်။ပညာရှိတွေကတော့သိမယ်ထင်ပါတယ်ရန်သူမဟုတ်သူကိုစိတ်စိတ်နေခြင်းသာဝန်ခံခြင်းမြည်တော့လေရန်စကားပြောသူကိုတော့စိတ်စိတ်နေခြင်းကအရှိန်ယူခြင်းယူလို့ပြောပါအောင်ကွာအသားစားခြင်းနဲ့ကျွန်ုပ်ကိုဘာကြောင့်ငပိချက်ကျွေးတယ်လဲဆိုတာမသိမြင်ခက်တိတိရှိတဲ့ကျွန်ုပ်ကသူမကိုကြည့်ရင်မှထုံးစံအတိုင်းလင်းကိုအနိုင်ယူလို့တော့အကွက်တစ်ခုရှားတဲ့မိမတကူဖြစ်မြင်ရလို့ကြောချမ်းသွားတယ်တခုပဲရှိတယ်ငပိကအရေးဖြစ်နေရလွယ်ရင်ငပိရေဟာအသားဆောင်အရေးတစ်မျိုးလို့မောဆိုးကြီးကတွပ်ပြီးနားလေပြီးတော့မြင်းမြင်းရှက်ရှက်သုံးဆောင်တော့မှုပါရှင်ဒုက္ခဆိုတာတိနားလေလက်ခံတက်ရင်ပြားရီလိုပဲချိုးမြင်းနေဆိုတာသိပြီနော်ဟုတ်တာပေါ့မသိမြင်စားဟိဘိုက်ကလေးမြင်းမြန်ကျွန်ုပ်ကရှာရတာထက်နားပူခြင်းတန်ကိုမခံနိုင်လို့မြင်းမြန်ဝါလိုက်တယ်ဒါကြောင့်ကျွန်တော်မိမမယူချင်တော့ဆရာတော့ဟုတ်တာပေါ့မသိမြင်စားဟိဘိုက်ကလေးမြင်းမြန်ကျွန်ုပ်ကရှာရတာထက်နားပူခြင်းတန်မခံနိုင်လို့မြင်းမြန်ဝါလိုက်တယ်ဒါကြောင့်ကျွန်တော်မိမမယူချင်တော့ဆရာတော့ဘိုက်ကလေးကကျွန်ုပ်ကိုဂယုဏတက်စွာကြည့်နေတယ်။အိမ်နာမှုဖျားတယ်။နောက်တနေ့မှာတော့ကျွန်ုပ်တွေ့ပြီနဲ့တပည့်ကျော်ဘိုက်ကလေးတို့ဟာ
Lisa Dua Lungan Zetai, Shuma Doji a Dringo a Mapin and Lunga Wiyang Kitab Yamare. Manika Mamma Ming a Pija Hara Apidamakaro, Toka Yahi look call out debut. Maya with the young Abao Apuboa Maronga Lainabame, Kanye Biro, Shagama Mapia Taha, Mima Maya Mekwa, Liwa the young Abayo, Chenole Matemi Guayama, Chenol Owara Gululasa Puchari. Mima Maya Mabe, Chenodo Yaljarika, Nitasa Nimio Niarabe to Peji. Dilubabegua Loga Jima, a statement of Yataga Obi, Holabi Te, Ming Sekare Lure Lure. Seattle Seattle. Nanga Dawa Pepe Do, Jojabi Me, Ming Manejarole, Shoya Tababela. Chenodo Sia the Vega, Shuma Dodring when the shines are Wenla Kejayama, Chomia Jama Lushamu to Hugo, Shaken Edu Lai Shaya, the Pink Webiro. Dog out the Gangla. Sato, dog on a piano, you. Igua. Dotong the Chongjama, Lansing bought a shout, Pila to Ludia. A Lendaja, Pigay Jaham, Bolinica, Mohai Nibari. A chin Luya ma, Lamont of Hema, Daya Jacke and Tubi. The Shalapia Soka and Latia. Tenone by Kalila, Bonguiniama, Lulon Tapia like day. Shall I? Luya had don't know so happy yet than Dari. Look out with the Pema, Twisa said Janibi. Milaka, Papia Dali. Nimilo. Tenone by Kalila, Landari. Shango Beska, Shogamia, Chong Nishwa, Gusa Lalibila. Pau Tawi Naminu Legua. Chenu Yoshi Niaga, Shuma Dova Lassore Atiga, Chenu Yet Drigo Alon John Mapitobao. Do the same? Mamma Lonon Chunjomia. Say Gupi Jobon Porchi Library. Chenu Mosuji to Piga, the Bejo Paglia, the Chesui Jimia, to let tape him a bomb, yellow pickle pianere. Eri Mamma Alonji Le Kaimio, a Tegani Chunjogia Turane. Chenole Simbi Kirabia. Penny Abu Muna Shina Gia, Yam Mijabu. Pay a Simbi Nalegua. The Pimboa Bobia. Mansa, Minta Yang Gia. Camyaruga says Yarilla. Chenna Mosuji Nayas at Tobilo Tenida. Lago, Chachin, Guayan, a pure idea. Tunga is a carga, Chenno take out tea barre. Nakus along hode. Tapia Chiku Bibia. Tunga, Laka Wema, Chone, Pagalo, Tayam Yu Duyare. A chacho me a gentle doya. Me, Papillo de Bemo de Ale. Below say Gubola Lule. Below the water cow she may look shoe saddle. Tungaga, Chenogo mochi bim yan uncle daga. Kanyane joe pongi abado dele. Me pongi buega, Sierra Utis and ya, Chenomatio. Joe pongi lobe, lobby me gon to the lubia. Chenoga out the out the ne, Bion like me de, Bagalia of Jose Sishire. Omi boani linger a ludia go sunny like that ya. Me Papillo omi mo de yale. Only Sajin, down Savala. Piozan, Koyan Genola. Pongi side there, Binsura. Then Nika and Mia Binsura, Mimatilla, Sobe. At a lumigon is Sonyane. Only more Jani and Luha. The coma, Mapina, mini at that Tadwayo. Then only Mimi and Mao Tajan Tishi Dora, Binashi Luhan Sanga. Mawaregua. Pikele, 3 days sleeping dog Kuga. Pikele Tadwas and Mavi to Luga Session Piare. Not then Jalubia, not Bali or then Jalu. ตุกะตัดจีราอเมญจีบ่อันอ้อมบ่กาวนากาช่อแหน่มันทาเรลงลงจีบยาบางอันမျိုးเลยมะติอุตุบิเทวะรอพ่นทาเรเจ้าเล่นไหนลุไม่ย่าเนช่อมันทารากูเพ่ไลตาอะเทกะนี่ชุนชุนจีตะช่องถั่วลาไปทอกเนเจ้าเล็กกูใส่ลาลุซินพี่เกียอะไรบยาเจ้าตวยวินิสมาเวไบคลีมาซี้ยั่วตะซึกคูบิรอเปลี่ยนหยอกลาบาเรดีซี้ยั่วกูญ่ะเท่ลายขะเมียอะนายินเสียเจ้าไม่ชิวล่ะล่ะไบคลีเล่ตวยมาอั่วตวยกูจี้บิรอลุเยกะช่อมเมเร ဘယ်လိုလဲဗျာခင်ဗျားတို့ကစီးစရာမဟုတ်ဘဲနဲ့ငါ့ပေါက်ခံရတဲ့ဒဏ်ရာကိုကိုယ်ရွေးညှစ်ထဲလို့ပြမလားကျုပ်ဟာကျုပ်အိမ်ရောက်မှာစီးစီးပါမယ်ဗျာလူရွေးထွက်သွားတော့နေနေပေါင်းကွာကျွန်တော်လည်းငှက်ရထူးချမှုကိုစိတ်အားထက်သန်နေလို့အဓိကကြတော့မိကုန်းကိုကမန်းကတံမိလိုက်ပါရယ်မင်းတွေ့ခဲ့တဲ့တပည့်ရနေအောင်ပြောပြပါအောင်ကွာမင်းလက်ကိုထောက်ခပေးတဲ့ငှက်ကိုဆုံးမချင်လို့ပါကျွန်တော်လ
ไปกันเลยงั้นมาทับยี่มาสู้ลูลาเสียดอแบบนี้นายมาว่างั้นแต่น้ำแม่ยังงั้นปูจีเอทุสันเนอโมเจงอมียาเลยไหมล่ะยายาเป็นเอาเจ้าต่อจันโอตัวนี้เงินเอาจ่าต่อเจ็บีแต่เป็นเชี่ยมงั้นมาจีเนงั้นเป้าสันนักเอาตีส่งนี่ดากูตุยไล่ชาวารีแล้วเดี๋ยวนี้มาเชนูตายเพื่อเดชช่วงจะสานามยาตุยาเปียเนสัสสัตว์ถ้าพังงั้นจีเลยเอาเจงงั้นมาเลยกว่าจันโอยูสู้เรื่องแบบยา จังแม่ป่วยนอนที่ช่องก็เกาจิ้วไก่มีแม่เช้าเช้านี่เลยไปกินสักข้าวจะนอนเบียร์มาพี่อาบ้าบุกางเกงเปียงอุตาอายุได้จีโมจีลายยาเอเชียนเปียงเงี้ยจ้าลาลากะเฮ้ฮู้มาฮู้มา
ซึ่งสัตว์บาดเจ็บจ้าล่าเลยเอาเช่นเงาปูถ้าด่าส่วนยังจะนรกโกรธฉันดูเทมีรสเส้นล่าล่ะสัตว์ตั้งนั้นเป็นเลยเพื่อเสียมลูกบ่าวกว่าตัวบาดตัวตีตัวบาดเลยไหมฉันเอาเงาปูเงามารอยเลี้ยววัชกูจุดเด่นที่นี่ตัวพี่โลเอเอเป็นสองจีนลายบาดเลยเงาปูกับเงามานามาจ้าเจ็บไปไปดูพี่ชายลายตาเลยไม่ติดเสียดอกไปดูมาพี่ดามอบ่าวตัวกูตัวตีลายตาบ่าเอาเช่นเงาเมาเนี่ยที่ได้ไม่กว่า อธิการเดียกันอ่ะรอสสก็อธิพิเคเรลุยไปงั้นมาอู้กันเลยก็งั้นผู้จีก็อาศัยตัวเนี่ยอาเป้าตะกุเรทาวิโรชเนี่ยแม่ไปทาระฮอลลีเจ้าเลี้ยชีอาเปียเจทิโยงั้นมาก็เป้าตัดตาแต่สภาพมาเกะฮะจีว่าละงั้นมาเข้ามาโน้ตีเป้าจีเนี่ยเอาโน้ตถอดตีนี่อะไรงั้นไต่ก็เลยเปียเจไปรอตัวตาตัวหัวมีจีเปียนแต่ไปอาตั้งมันโชว์มีเปียนบอลทุ่งชาตีเปียเจไปกันเลยก็เอาโน้ตภาษาฮ่องกงเปียตัวเลย อิมแตนต์ที่สัตยาจีบีมานาจีเรงเงาเหนียวกว่าแต่ช่วงลุเรศเงาเหล่าต่อมาแต่มุ่งมั่นเสียทบงจีโชคสูบีเมื่อตอนลิซาบอกเขาเนี่ยเงาเป็นน้องเสียดอกเกิดไปยี่จีดเชื่อมามาเปียเป็นเงาหน้าเกาหยาบีไอเดียแรงงามยันนับแพ้ตาลาบาบีกูกงเงาไอเขาบอกกูกูดอกมาเต็มเนี่ยเปียงงาทูชาโซเมจอมลาเชมลาเกมลาเปียบากูกูดอกยังยันใช้ตลอดเลยใช้ตลอดเช็คกูกูดอกกงซ่าเมไปคลีอารมณ์มาเต็มเนี่ยกูน่าเลยโดนเนบี ไม่มาไม่มาสุระแต่สมตะกูตรียามีเนี่ยจะนกามาตีมีอามาสกาสุระนี่เองอะไรนกองเย่เพนซีบูกับพี่ท้าเทมเช่นเนาะพับพี่รู้เลยเสียดอกอะไรเงาตัวยามวยเต้ไหนนากว่ามวยตาซาเรอะไรเงาตัวยาเพนซีบูอัตตาชาวแลมบิโรมวยเต้ปอร์เรนิอาริมาตัวเย่ลิงตัวบางมวยมาบ้าปุกว่าจะเอาเปลี่ยนยังจะเทปีเปียวเกเรแต่บ่าวว่ามวยนายสีไปกว่าแม่ท้าไปเลยเย่มาสั่งเย่บ่าวพี่ จะนี่มาเราจะนั่งดูจงนายชวากันเลยมั้งโอ้ตอนเต็มพี่อยากจะคุยจงด้วยอะไรแล้วก็ห้องงานชวาก็ชูมาเดียวยาวสีลาเจมีเพียชูมาเลยไม่ติดกว่าแต่น้ากามาลีว่าลาเชนยูกาเชมาเย่ทำไมงอสายาบายลาเชนชูมามาอัตตาเสกเฮชิบิเลยไหมจะนั่งในไปกันเลยไม่เปียถอยอันละชวาดูจอดามยาววันจีนี่เชงก็สาดเดือดเสียเจมพี่บารีรู้จะพี่เปียมยาลาเนี่ยพี่องค์เนี่ยตะเชนเก่าเฮลายบารี ไปน้อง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 ปิงปิงปองไปปีปองทองปองตู้สูตัวกาตู้ภาษาไทยในพี่ป่าเลยชาตุยาตาเรียกพี่องตัวพี่องตนาตัวตนาเซงเวทสาจีนิจาวาเลยป้ามาเลยมาจับผู้อนุโรกาลูชมอยู่บ่ากูกูโมสูเรอจูกาตมูดาจิตุมยาตบอเป่าปีโรวากเนชิจายามาจะน้องหากูกูลังพี่องไล่แมนตียาลูทอดาทับีอจูมาหนีกูยาวชิดอะไรเจ้า อายุสกาวไม่เปียคนไหนปะเมื่อตอนนี้จะมาพวกเก่าเนี่ยมีจังพี่จอมมีจีกามาเช่นตาโมซูยังสังชาเรียนยาสาสูเรชูเป็นตะกูชาเรียนเมกังและก็ยาเรียนเมกังตาอังเซนเนมิวฉันนึกว่าลุงสามารถทอดตาทลายจี้กันเนี่ยตัวมันละกูพันเซไลต์อ่ะเอาไว้ก้าวไม่ซ้อนกันเนี่ยเป็นตัวมันช่างเต็งตัววารีฉันเอาทับพันเนี่ยมันไม่อยู่ทับพันเนี่ยอนุโรกาลูชอมโมซู ตัวมากะก้าคอยเช่ามาเลยก้าคอยในที่พี่ๆลูกอุจิเปลี่ยนบ้านกูเช่าตัวลูกจะน้องหาตัดดินเล่นรถสอนพี่ตัวมานากูพี่ไล่พันในมีเลยที่รู้ในจะน้องกะลูยี่เสียพี่นี่เลยตัวมาเอ็นจีสาวกูเป็นมีเอามาพันในมาบุเสียดอกตัวกูพันมีบุมันเลวอย่ามีเสียชีวิตอ่ะมีไรปะจะไปจ่อไปคลีกับพี่ไล่ในที่พี่เลยเฮ้ยไม่เคยไม่เปียเลยพอต้องจ่อยากูลาบิโรจ่อกูติดขาชาตเลย ตัวมากะแค่เล่นเล่นมาเช็คกะจะเอามาชูมันเชื่อมยันในปีในเงี้ยจีเองเส้นใต้ที่จันทร์ละที่จีเส้นอู่กางตังก็ไล่แค่เส้นอู่กางตังก็เป็นน้ำมาเลยโมโซยังมาจีมยันยาจะอุดตัวไปเส้นอู่กางตังก็มาไม่ตีไม่ยากผู้เห็นเส้นโมโซเล่นน่ะก็มีปองชูไล่ต่อไปแก่ต่อไปอายุมากะเจ้ากันจะตัวเจ็บไปจะเอาไล่แห่งเพียงน่ะก็ไปเคลียร์สวยทารีแต่ถ้าจะเอาก็เช็คคุยเราไปเคลียร์เสียตัวก็เช็คคุยเราไม่มาเลย ทีมยูต้องมีอาจารย์มาแต่ลาบิเซนโครามาพูเอ๊ะจะนั่งเล่นอะไรหรือยูซามีเนี่ยกว่าชูมากับพี่กุยตาบีทุนี่อะไรตากองตะเขามาไม่ตัวยาสาวตากองปองก็จะนั่งก็ลงสามาเจ้ายงจาวิละนั่นไม่ใช่เนี่ยเจ้ายงจาราวาตัวเบจีนั่นไม่ใช่ตากองก็บอกเสียตัวยาอากูเนี่ยมีเอาพี่ๆตะเขาเล่าใจยังมาสู้ลาบุโรจะนั่งใส่เทปเฉพาะใครสัสดอโฮโฮที่เป็นพี่มาเล่นเนี่ยพาเล่บิว จะนั่งดูเลยพี่ลาจิมิจายาตัวใหญ่เทมาเล่นในเมียวจิวตัวใหญ่เลยเมียวจิเอเลี้ยมอยู่อ่ะทำยังไงจะคุณเนี่ยลีทารุตัวมีอาไอเคนในบาร์เลยเมียวตัวใหญ่นี่มาเอาไว้ซาเดซาวเกมยาพี่พี่เมียวตัวในจีทารี
Nibong the check good to yare. Ta, ta ho juma lutarabe, pikele. Do, do ye sing gong tango lazi jena titalone. Manesia dog. Pianjazo de beji. Chenoa do nibong call you things they be later in hampian I say. Timiao do tango soli setter. Chenago bantago a me gango. A town you dead day, most solo a timicanai mu pikele. Oh, say as you rama moda, the way they get up was yato ye. Chenoa dema dom yenago. တထေချင်းရှော့ချလိုက်ပြီတကားလားကောင်းပြီလေဒီတကားတော့ရှိစီတော့အများမေးတပည့်ကြီးတပုံးနဲ့တင်ရလို့ပြောပါအိမ်ကမစားမှကြာနေရပဲစင်ကောင်းတောင်ဆိုတော့စင်တင်းညိုင်းတွေ့နိုင်တာပေါ့မြင်ရဲ့စင်တင်းညိုင်းကစင်ဆွေရီရလို့ကတော့ဒီတသက်တို့မစင်းရနိုင်တော့ညင်ကိုလည်းရွှေပေါ်မြတ်တဲ့ထားနိုင်ပါလေကျွန်တော်ရဲ့ဥပဲ့တိုင်မြင်စကားဟာတင်းမြင်ရဲ့ပီတီကိုရှိန်ရှိန်ကြွားစီပါလေခီးထွက်ရင်ခွင့်ပြုဖို့
Lave. Mamma mina say Nakane swing. Lama lava malagwe. Oh, so near to Zaran Shombi to Ama. So near to Za. Tipo o mapami was in it. Yonin tap your duma quimpucate. Papa be a key to Yama got no tobe. Tenodo ye mosul and nemia. Shake out out here. Tamenja tenya belo gaunye. Tedure a satapia barre. O go to ye. When I say so, hung a pencil boot on every door. Ha, hope I'm a thing you may you ame. Pagale, pisses on me no, saddle yo. Barry, allo so mammy, seato. Shall I dream my pier? Carino mobile la seato. A tow boring a key shape tremulula. Geno doga, I didn't gang on it. Hope up. Die it down jane, a shedrika, paint malo, thin nearly. Does a seato almion basibia? Almion be down how a pure so woman double. A man says they got no doga, say you gang tango, say when sasa. Tualu jama da ba da cha yue cha ma shi ba bu. Shuma doji ga say miya da loa a shay miya wui saing liya shi ni ba re. Shika a ta chao sha bu a ro. Landuri ta gong piya ka toa ya ma ve. Nyan si puan bo. Shao ne gong no ti ma ve piyo. Ta cha mi wong chi wong siya to. Ji zam lu bao gwa. Jano da ka ji ma mi re. Tang tong tang, do tong do. Shi an ji da in piya. Say u gong tang yap e. Jano ye man yang ka. Adalu an o wui su wui ya shi ba re. Buta ma ma shong da gong sha re. Lagang yonka amma dame ya jim hopu. Mucho dome dame awe sakhen cha jame yonkin sa jasu. Nyaka mipu taayen adwa tin chao su aare. Bimman sa lang jin chao shonkin haa acho miyin song isha tao bire. Mousu sura de lube do tao ne ki tuat biyaare kwa. Paikali mi yi ehne. Nyaka de pie pie nan laare. Pu taare mi miya shen chao linni dole. Amang jisoo mune dame hao tan ji hao tan miya jane ya waare. Jayen de kuro chao yaare he. So ye tay lanjian a pie shi de nya ha, shi liya la ba bi, to cha pa don daun cha re. Paikli taro, chano ta yi tamo e lao me. Lin a piu za ma chano ta yi mi ba re. Sa sa to ta ta bao, hein, pa pa pi lo le. Shi ka ima shi ro bu, eh? Chano ro e go batu ko da ba le, an on si ha ba siya to. Chano sen za siya pi ya re. Ta yi miya li bi ra la. Chano ta be lo ni bi a tui ko, nyan la ji la. Da lu go lai bi a tu ko ta de miyao be pi me kwa. แต่เชื่อแต่ลงเนี่ยไม่เอาไปจะน้องเอ็งนี่ดองไม่มาเอ็งไงลูกบอกว่าจ้าส่วนตีบีเอ็งลูกส่วนจะน้องรู้อะไรไม่เอาก็ไล่ช่างไม่เสียดอกมาพี่นายน่ะมาด้วยเนี่ยไปกันเลยถ้าสุยกับมาชิวเนี่ยจะน้องรู้เป็นลูกขี้เสียจำเลยจะไปจีกับหาจะน้องดูมอสูบว่ากูไม่ตัวเฉยเวลาจะน้องเนี่ยต้นน่ะบางส่วนพยายามเลยไปกันเลยเอพี่เอ๋เขาบอกตากล้องโน้ตตากล้องบอกถ้าทำไม่ทำไม่แม่มันเนี่ยจะน้องตามไปทำอะไรเสียมาตั้งใจยังไง ดอกอ่อนแต่ดอกกัดจะสาสานในชายหลายดอกอ่อนแต่เป็นเลี้ยงกูน่าเสียเลยมีบางอย่างได้ลากใจยังปลุกอะไรชีเดินหน้าจ้าวีกังเทมันมีเอาบาดานุเลี้ยงอยู่ตามมองไม่เอาเข็งอ้อนอ้อนพยายามจะเอาจันโอตุต้องโนตัวใจเสร็จสุดปาดานุเลี้ยงมอสูจะจูดต้อนไล่แต่ในเส้นจูเรกว่าสองจีบเอาจันโอตัวนี้อย่าโตชงไปเป่าตะคุมาป้องคุณในไล่ไปอ่ะดอกกัดจะเรียกที่บาดามันมาใจเอา ตัวเช่าตลาดเสียดอกในวิดีโอมาตัดตัวเช่าจะดากว่ากูอากาศมันได้ใจเส้นสายเสียไปแล้วกว่าต้องที่ยังไม่เสร็จจะจ้าสุดแม้สาวเตะตามเขาไปไหมยามาราพิจารณาจะเช่ามันได้จอยที่มีดีสายสามาเมื่อสายตีราจังสารังเป็นแบนวันในเช่นเพียงต้องที่บอกกูเช่าเขยจ้าว่าตัวเองสารายไปเสียดอกยาต้องที่การตั้งกงเขาเปล่าตัวเป็นจิตชูชินิโลตีเอกังกังมาเชื่อเป็นเล็บเพียงทางชาไรเด้ ทุกสิ่งอันนั้นเดิมอยู่ยาสีอาหาไม่ว่าวิเศษหรอกไปสารลาเรียบอยู่อีกว่าที่ต้องได้มาทราบเป็นชูชีเลยไหมชาติจ้าสุจะโน้ตัวกับ
ข้าวเมียก็มั่วๆเพื่อสาบิงูชาเจียตอนนี้ทุกท่านนี่ลูกในปูเรือเป็นมาเทมีบาบูไปเนี่ยเป็นจีเบ่เหอันนั้นดาสุสุชาชาลาเรยังกูมาก็ไปเนี่ยที่จะลงมาไม่ตัวยาวไปกันเลยเอเบมอเตอร์สามากว่าชอบปงที่พี่นั่นเนี่ยเสียดอีกว่าฉันว่าเป็นสิบเลยจีอาที่จะลงมาไม่ตัวยาวอันนั้นก็รอบ้าว่าน่าจะตลาดเทียร์เลยสุดท้ายอาทิตย์สุดลูกเก่งเลยเราไม่ตัวยาชาบ้างกว่าเป็นสิมาเลยไม่เชียวตอนเมียจ่าเลยต่อ มาหาเป็นสิมาเลยไม่เชียวตอนเมียจ่าเลยต่อมาตัวบ้าเสียตัวใหญ่สิทธิ์จ่าลาบีถ้าพี่เสงี่ยรอกว่าไปกันเลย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 เสงี่ยรอกว่าไปกันเ
ทุ่มสาวไปทักเขาเจ้าตัวยังไม่เสียใจเลยทุกอย่างเอกตัวไปคบกับพี่อาเมย์พี่รอดูที่ดาวมองยาวกันนี่ท้องเจ้าเสียบีแต่ในส่วนนี้มองทุกข์เขาที่หามาไม่กว่าไปกันเลยกับไปในที่คุยเสียบีรอแกว่าเสียใจเจ้าหนูจะเช่นนั้นสุรานีไปคนนั้นไปปะชอบสาวอยู่สาดาสายยามีมันจะว่ากว่าเจ้าหนูยังไปยังจังสีไล่ตัวเลยเพราะฉะนั้นวันไปกับสนับยานี่ลูกอลูนายาเจ็บีอาจารย์ตัวรู้สิตากว่า จะโน้ตว่ายาตาสีลายมาเป็นเนื้อสาบีต้องเชื่อกุศลเงี้ยจ้าเลยช่วยๆเป็นเนื้อกูมาเป็นเนื้อลูกพารุคอยาตาเลยเสียจ้ะช่วยๆเป็นเนื้อบีเมติกามีจีเรกาตีเองมาหาเป็นเนื้อดีพิจารณาไปเลยทำยุ่งกันเป็นเดียร์มาลองทำเป็นพิเคว่าเรกว่าอาญาตาเราอย่างเก่าเนี่ยไอ้มิวสิวใส่ลูกชายมีอารมณ์เดียวจะโน้ลิงอาจจะอยู่เกะสั้นๆจีบกว่าต้องเชื่อเสียงอัตตาแทนมีอารมณ์นิมิตสามีต้องเชื่อชาวลาเกะเลยตากองตัวเองก็ไม่กว่า ไม่ใช่ไหมมาที่เรื่องตากองนะจะโน้ตว่าตัวกูพิเคราะห์ตัวใหญ่ทุกชาติก็ตรีพิมีเลยตัวก็ต้องมีวาระเสียด้วยเป็นเรื่องหนึ่งมีรอการเคลื่อนตัวโชคดีกว่ามีเลี้ยบเยอะตลอดเว้ยสุดท้ายนั่นเองแต่เนี่ยมันยังอายุสิ้นยามเองตัวก็เลยจะได้มาอย่างสิ้นเองทำไมไม่มองสู้มีดีใช่ไหมตัวต่างตัวว่ากูจะเจียมเองมีเพียวเพียวจะโน้ตว่าเชียร์มีทิ้งใจในวันนี้ทุกสิ่งจะโน้ตจะส่งที่ยามด้วยมีปีรอ สุดท้ายเนี่ยมีมิวมาตัวตัวแต่ถวายบ่อยไปกันเลยมีเหยื่อผู้ท้อซึ่งพี่รู้จักโดนน้ำมาเยอะพาลงนู่นเลยเสียจ้ะมุมเจ้าเก่งไอ้ผู้สักแค่ตันยาชาวลูบาร์เลยเปล่าเอาเช่นเพื่อนสิบผู้ตัวพี่รู้มีเงินเลี้ยงมาให้แต่กูลงเลยเนาะเปล่าจะน้องก็ต้องสิบผู้มันเฉยๆเลยใช้เวลาทำไปจีกูอุตส่าห์ไปไล่เตะแต่ไปจีตัวเนี่ยสิฮะจะน้องยังอายุจะมากกันอันนี้เฉยๆกูเฉยๆมีเยอะสิเนี่ยไปเสียสุดเลยช่วงตันนี้ปลาลับอยู่ แต่ไม่เลี้ยงจนตามหมดทั้งไปจีเอ๋มวยเวลาบีพี่พี่ไม่เนี่ยยันนามจันทร์กูลองเลยเป็นจันทร์เราเลี้ยงไหมการก้าวหน้าต่างอาศัยผู้อาศัยข้าอิจฉาป้ามาตัวเว้มุสุอิจฉาป้าลาเชงเอาเป็นจันทร์เจเนียร์มวยมีอาการเชิงการตลอดเว้มวยมีอาการเชิงบางตันชิดตาลาจ่าเร่นามุตังอาตาช่วยช่วยกายจันทร์เราสิเลี้ยงไหมสัตว์พี่ป้ามาลาบีงาสิบูอาโกเน่เป็นมาตาปีจามากกว่า แต่เป็นจิ๋งจะน้องเราตัดที่ยามมาไม่พิสูจน์เนี่ยจะไม่เป็นอยู่เลยพี่จ้าสบยาไปกันเลยไม่มีพิสูจน์ช่วยเสียจ้ะจะน้องก็งั้นสิบูนักกุศลก็สกัยทามีเลยมวยมีอากาศจะเข้าในจะเข้าอภัยแต่ละจ้าไปมวยนั่งตาบ่าวสีหลูพิโอเกเรพากันจีเทปีสก้าโอมันลงแสนดอลลี่และด้วยมาเราห้องมาห้องปั๊มลาตันยานในอัตโต้จะน้องตัวอัตโต้ในเชียงยาเรกิสามูช่วยจีมีอาเป็นเพียงเฮียชินีไปเลยไปกันเลยนี่ยามช่วยเนี่ย ฉันเอาตรงนู้นสอบพี่ไม่เป็นไรเด้มวยมีอะไรฉันเอาเนี่ยจะทำตาตาแข่งกับเจ้าชีลาจ้าไปพี่ป่าเลยพี่ยาฉันเอาเนี่ยยาจ้าตัวเป็นมาสู้ท่านเนี่ยลูตาได้เหมือนเจ้ายนเทลังพยาเขียนในจงลาไรพยาตะเข่งก็ไม่ยาสมีเป็นพ่อป่าละมวยมีอันนี้อยู่เช้าลาต่อฉันเอาหางเงาสีบุญนักกูอ่ะแต่พระเจ้ากายเลยแย่มวยมีอันใช่มาหุยยันพี่อะไรป่าเราเลยอ๋อเว้ยก้าวไม่สวะแต่เพียงทางท่านเนี่ยมวยมีอากาศเช้าชีเป็นเลเซนจ้าตัวชาวา
gown chayin, Wimia boma jaw loa pike barore. With a chupo gule, nimmy gown, nimmy valley me. To some of his yato ye. Geno your bakale uba, me and only me lame. Doga gila lo, Wimia ga amuson la barre. Shakota pantaman son yara ga, gima lari, Wimiabe. Sister, take on your poji review. To beji, lava qua. Chitigale on your mava. Geno shago, she wins our dore. Nasi bugu, who yam pia like de.
มุ่ยมีก็ยิ่งจะตัวไปทุสันลาบาร์ไอ้ไก่ตัวเรียมอลาไปเลยเสียส่วนกูจันโอโตกับมุ่ยมีก็อีเสียส่วนพิจารณาไปมุ่ยนายเนี่ยสี่เว้จันโอโตเชื่อมาแบบยันทางเนี่ยเจ้าจ้าจีปองลงกันเชื่อมมุ่ยนั่งจีตะกังตัวไล่ชาร์ไอ้จันโอโตเชื่อมาแบบยันทางเนี่ยเจ้าจ้าจีปองลงกันเชื่อมมุ่ยนั่งจีตะกังตัวไล่ชาร์ไอ้ทำไมยังเปลี่ยนเวลีย์มีลาบาร์ไอ้ที่มุ่ยสู้สู้เลยส่วนลาบาร์ไอ้จันโอวิญญาณเนี่ย ปะเบียงอาเมจ้าเอาแล้วก็งาไม่ไปยังเป็นปะเบียงอาสกอดชัดสามยาเจ็บอยู่หลายเลยมือหน้าจีก้าโดดตาดชีเนตเชิงทูเป้าชาเลยยะจันโอเล่เจ้าหน้าสามเพ่ไม่ปะเบียงเสียงก็งาเพนซีบุกบีเป้าหลายปารีกันกว่ามือหน้าจีก้าเล่ปะเบียงมาทางไหนสาวงาเพนซีบุกบีเป้าหลายยาส่วนในนี้เนี่ยเจ็บสะดวกที่มือหน้าจีตะขามามันยังบุบุจันโอโตอาเบียงลอยมามุชโชซาบิวบีแต่เป็นทวินเชมานาคุณในเจริญเพียบปารีเอจันโอเล่มาจ้าบุบุ ที่มวยันนับพี่มวยมิวไปกว่าแอฟริกาลุมยูริกู้ก๋วยจ่าเลยสิ่งที่เราต้องเปลี่ยนทางบางอย่างเลยไอ้มาเจนเปลี่ยนเลยเป้าแข่งอะไรหรือว่าผู้สีบางลิมูตโลเอเจคนเองผู้บางลูพังทาราบีพังในนี้ประโยชน์ก็ต้องเปลี่ยนเปล่าก๋วยเตี๋ยวเดียวจะน้องจ้าบุบายตัวที่ว่าเลยจะน้องดูการกองตัวเลยแกสักแค่ชาวเนี่ยการกองใช้ยาเอาให้เขาบอกเขาบอกจะน้องดูขี้สักแค่ยาชีอันจีได้ไปสีเนี่ยก็ตัวใหญ่เลย เลยไม่ใช่บ้าไม่ใช่เนี่ยปลุกพี่กูจำเลยเอ้หัวก้าใช้ไอ้เนี่ยไปมาเต้นกันเลยตลอดกูตุยไล่ชาวบ้านเลยฮะแต่งามมือสู้เต้พี่ไม่กว่าเต้กูบอกกูยืนตั้งยาวเต้เดี๋ยวมาจะส่งที่ยังมาไม่ใช่บ้าบุเต้ใช่หนอไม่ใช่ปลุกเราจำเลยเสียเถอะปลุกมาไม่ลงเนี่ยน้องข้าล่าน้องข้าสีเบ้หัวไอ้จ้าบ่ปลาลาตมีอะไรกูเข้าใจงาแต่ไม่ไอ้ไม่จ้างาสีเดียวพี่มีอะไรจ้าจีมีอะไรจ้าจีจันโอโต้เส้นกลางต่างกูตัววุ่นละครับอยู
มีดอกไม้ไก่เหมียวทาร์ลี่บอมาลูดซูโกติชาสวาตุเมียนลายาเรตคณามาฉันเอาดอกไม้อันโอชากาจีเจตงลูกตัวบารอเร่ป้าเจ้าเนสุโรลี่บอมาลูมิอาลูโซบิโรพี่น้อยไม่มาบ่าวลูกเก่าเนนัวโกลูกเก่าเนนัวเก่าว่าเก่าเนลูกโกจ้าโกเนลูกเก่าใส่เก่าเนลูกโกซาเตเปียตเลสเซียมิอาเพนิเจมิมีดอกไก่เหมียวลายลูกเก่าเนนัวโกตระวากาจุดุตะเคียมากาขมิอาโรเลมามาสุโร จะดูเนี่ยตบาร์เรลไลค์เขาลุ้นไล่ตาวะจะน้องก็เช่นเช่นพี่มาปีบ่าวจ้องหลังเจ้าอ๋อเจ้าทุ่งสันจะน้องก็จะน้องเนี่ยไปกันเลยกูจีมาสว่าพี่ซีเรียชินีโตเลยสุสานลูกจึงอาจจะน้องอยากปีจ้าไหมตะเคียนมาสุราประตูเลยเส้นก้อนน้องตะเคียนมาเลยคิดจะมาชิบ่าวจะดูบาดตาไปจะดูลาลุยาตาไปมีบ่งเล่นชาทาร์เรอสาวมีบ่งหัวละมีบ่งเนี่ยลาลุยช่างมามาบ่ปั๊บจะรู้เลยสู้ขมิ้นรู้แล้วมาเรอันนี้ยังบังส่งเนี่ยด้วยวิวอัตตาถั่วไห
ตัวมาทัศน์ใส่ประตูก็จอบปูชนะได้เลยสัสสัตว์ตัวนั้นมาไล่ลูกเล่นมือชิวเนาะอาตานี่จะมามีตัวนี้เหรอเลี้ยดูซีเยตละมีดอกยามยาวไก่ทาร์เรลูดเลสันนุเยจะตีเกมเมเรอตัวเองกูจีเย่ต้องโน่นามีเลยก้ามีถ้าสูจะโน่เชื่อไหมไม่เนี่ยเนี่ยจะโน่กับปีเปลี่ยนตัวส่งเจ้าชนะตัวคำยารุตะเคียนมาอุปยลายปะจะโน่กับลูกยามหอบหลุกูจะเอาเนี่ยกูเอาชาวลากเกมเมลุแกคำยารุปยานายมี ดูตะเคียนไม้อเมงก็เมนูมอสูปามัวกันยังวันเนี่ยปะก้ามีก้ามีเมนูเปลือยอันเดียร์วันนี้ทัดด้วยยาวเมื่อสุราติจ่ายอ่ะปะลูดเลสันยังเอากระตุ้นเลี้ยจีบเจ็บยังเล็ดทัดตัวจ่าเลยบีมีดอกมียาวมีเมื่อสีจะส่งเปล่ากวยต่อไรที่จีไหลไปมาแกไปเคลียร์ดีเดียร์เราเอี้ยวว่าเอี้ยเป็นไรกว่ามันน่าจะเป็นยันตุเนตด้วยอาเชเชยสันจ่ายอ่ะทุจ้าสันเจริญแล้วตัวเปลี่ยนมีจังจันโอตัวกระตุ้นเนี่ยเอี้ยมันเปลี่ยนไหนมูจันโอตัวเปลือยเชี่
ตัวเองก็เนี่ยพี่สะดุดอยู่เนี่ยกะไอ้เปลี่ยนนี่ยังไงไม่ในหมาวกว่า เสียขี้สะบูเส้นสานี่อ่ะเนี่ยพี่ทำยังจะอ่างกางชีเป็นปอบยาที่ใจถ่ายไปรออ่างกางมาลุ่มยาวไปกันเลยบรรลุกุพยาจำเลยสุราเส้นสานี่ไหมอาเสียตัวกันเลยขันลุ่มปอบยากลายลุ่มเส้นหมาวมีเจนยังกูโฮมาเตเป็นหนุ่ยเป็นหนุ่ยป้อนี่เอาไว้ฮะพังเพื่อกูมาปอบยาเฮ้ยอีฮะฉันเอากะแค่เกะเกะเกะเสียเสียเว่ยเว่ยเส้นสานี่มีเลย
ไปกันเลยก็เลยด้วยลายยามาสู้ลาวาละพับพี่รู้เลยเสียด้วยนี่นี่เลี้ยงกูวุ้ยหลังๆด้วยนี่มีลูกบ้ากว่าซาใจยาวเจ้าหน้าเป็นมันนี่มาเวมาแต่เป็นเมียเป่าอย่างนี้ไปเลยแต่ช่วยชาวตุยลูกพังลงยังก้าวมุ่งจางอุตุยาร์เลยนั่นเป็นลาคนลายพังตะกุกกังกังเพื่อนนายมาไปกว่าไปกันเลยอะแต่พังลงยังเป็นเสียยาร์เลยแต่ตัวเองยังก็ตั้งนั่นเลยลูกเขยไปอะกูมันน่าสารเลยมาซาใจเดียวกูไปกูร้องตั้งน้ำมีวายเปล่า ไปเลยนั่นแม่เลยเส้นกลางตรงไม่ยาวเข้ามาไปเป็นเลยพี่เราไม่ใช่มาเอ๋ปะกูไปเป็นเลยฉันเอากระดาษไปจิ้วตั้งหน้าตัวเลยไก่ถ้าส่วนฉันเอาไม่ใช่ตัวเอาไหมแต่พังเราผูกเพียงท่าฉันเอาเนื้อเป็นเนื้อกูเข้าเขยในซาเซียวาชาเก๋ไหมจะตัวเต็มจานเลยเนาะฉันเอาเดียวเถอะเนื้อจูบเพียงไปเคลียร์ท่าวาชูเก๋บาร์เลยฉันเอาเพียงด้านหน้าเลยแล้วฮะจีอันจีน้ำมาเพียงยาจะเนี่ยมามีเพียงปอมาเอาไปยาเตลอนสามยาด้วยสิลายยาเลยเฮ้ ถ้าเต็มเนี่ยรอไปไล่เด็ดทำไมเจ้าเป่าเป่าด้วยบ้าละเฮ้ยเด็กยี่เพียงเปล่าเปล่ามาใส่ถ้าเกิดเลยอ๋อมองซูจิ้งกับเพียงยี่บงงมาพัดจับผู้ละยี่บงเทมาที่ไอมาเป่าเลยทำไมเจ้ามองอย่างแรงจังใจต่างต้องลงกองเพียสิ่งก้อนดอกอีกรีเอเลพยามูน้ำเลยเว้ยชีไอ้งูเพียงยังเชื่อมีจังสามีเลยไหมอ๋อชูมาที่ก้อนมาส่งกันละจีละก้อนมองเห็นลายเสียนแต่ไกลมาไม่ได้มีทุบไปไล่เด็กก้อนยันโตด้วยมีอากุมีลายชาเลยอ๋อ ทุสานไรตาไม่จมูกเบาอาจจะไปไปกันเลยด้วยซาเสียชาบีฉันเอาการมาดูทำไมจะเจ๊ก้าวเนี่ยเท่าด้วยกูเพียวอยู่บีไปกันเลยแต่พังพยากรเปลี่ยนเลยแกไปแล้วมันเนื้อเป็นยังตุยโตเลยฉันเอามาเข้าตัวเบาแต่ต้องเดียกูด้วยมีลูกบีอาชูมาฉันเอาดูโซกันนี่ตลอดเลยกูยินดีนะวะล่ะไปกันเลยก็จะเป็นเขาอย่ามาเป็นแม่นาลูกไอ้เบี้ยนี่ปองยาวไปเฮ้ไปกันเลยท่าท่าที่มาเหม็นสาบุยอ่ะเฮ้ที่ก้าวเนี่ยเท่าด้วยกันมามาเมียเอาปะ เต็มเหมือนเทปไปเลยแต่ก้าวเนี่ยเท่ากว่าอาชูมากับเปียนไปลูซ่าละกว่าหัวดินยามามีเพียงประมาณสายถ้าพยายามได้ส่วนจันนรุ่นแล้วมาละปอนอที่ไอ้งาตาพี่จอมีลายมาดูเยี่ยสียาวไปเสียตัวเองท่านเสียตัวกับมีบ่มจีเป็นมันมีเนี่ยสูจันนรุ่นกับดิจิเอพี่เนี่ยเลิกมันยีวาละถ้าพี่จันนรุ่นเชี่ยแล้วงาตัวเสียมลูรอปอนอเอ็ดลุนเนี่ยเป็นเลวบางยาวไปจันนรุ่นพี่ตัวลูเลวตัวลูไปแต่ตัวมันเต็งไรหนาวะท้องสันตายไม่พอบ่ะ ยังสร้างด่านตีตัวเองมาเลี้ยงเนาะตัวที่ตัวต่างในมาจะมาไปเนี่ยฉันรู้เลยอยากดูจุดเด่นที่นี่มาบ้างตัวเราไปจีฉันนั่นแหละจะเห็นเนี่ยในเสียงจากการเราเปลี่ยนด้วยวิโรจน์และแข่งจีบ้างเปลี่ยนด้วยมีวิพีรามาเสียใจเนี่ยแล้วได้สร้างมาการทุจริตต่อเป็นยาเตเป็นยาอภูเดนเตเป็นยาตัวใหญ่อารมณ์ดีอาชีพเจริญสุดต่อตัวเองถ้าตัวยังเป็นลูกคอร์ตัวยังไม่รู้เสียงลงในตัวทารีเป็นนะยามาลุมิโรย์เขาบอกการอ่ะก็รีดเองลูกสุดเลย แต่ยูดูลุยยาโรยังก้าวในอาเซียนไหมอาทุ่ดเพียลูจิรุยแต่ส่วนนูบิโอซีเรอาเซียบอกว่าชาวยูตัววิโรพอเซชางบุกเข้าในยาทว่าจีนเนี่ยตัวเรื่องเนี่ยค่ะอเมริกาอย่างตัดแต่งมาเป็นเนี่ยซีว่าเป็นเรื่องที่บุรีลาวะอเมริกาทำฮันลูตมาโรไลน์ยาพยาวมาละเรื่องนี้จะเป็นซีเปอร์วันเดย์ที่ตัวพอซามันที่ตัวจอตัวโบ้ทเป้ฮะใจเด้อสุดโต๊ะอาทิตย์เปลี่ยนอยู่ป้าวันจึงก็เพียงละสวาลีลาไลเด้อ ต้องการจีก้าใช้ยามยามมาด้วยเดียวมาด้วยหนอที่จ้างกันก่อนเนี่ยมาปะนุ่มเอาเองจะนอนดูด้วยจ้าแต่ยีเนี่ยขังก่อนใช่ยังสาวนุ่มชาบีกว่าจะได้ยามยาวต้องเจอตัวพี่บีชาวเมียนเวดยามยาไปซีนี่เดี๋ยวชาวกบ้านนั้นยาซีนี่ลูกแต่ที่เอลงเดียทายอะไรฮ่อเชียไปกันเลยก็จะไปปีตาวะเลยเสียมันยังเก่งจูมยันนี่เลยฮะถ้าจ้าเชียมาบุลูเชียเอ๋ลูกมาเยาจ้าเชียแต่ไม่มาเชียก็ด้วยล่ะตัวตัวตีตีถ้าสวยหัวชูมาโก จ้าเนี่ยสวยตาเปล่าเปล่าอันนี้สโลว์ส่งเพียงลูมาเพียงสักครั้งเส้นสายด้วยก็เรียกค่ะเหมือนเส้นสายพี่นายจีโรชิบายแต่เป็นแม่จ้าเชียพี่เอาเนี่ยเพียงถ้าไม่เจ้าด้วยก็พี่เจ้ามันนี่หรอจ้าสวยหรือไม่พี่นายบุมาห้องมาเลยอ่ะชูมากับเจ้าสวยตัวพี่นายเนี่ยพี่มาพี่นายเลยอ่ะชูมาไม่เห็นโซจิจะไปติดอยู่เลยพี่นายหน้าไปกว่าอันนี้โซจิไว้สาเรียตะเคียนสีตลาเสียดอกแล้วก็จีมามีสีเนี่ยมันมีนายเนี่ยอันอ๋อเสียเรียกับตะพงจีสี
การันตีดังจีบิโรสกับพี่อะไรกว่าแต่ถ้าพี่หูยากาลีเนี่ยเจ้าหน้าเร่แต่ถ้าวารียาตั้งยศเสรีมีพี่เนี่ยมาเสียดอกจะนั่งมาพี่ไหนมาบุยามาจูมาลีดเส้นเนี่ยเจ้าหน้าบังกูฉันก็ทัดใจทีละหนึ่งมือเสียอะไรยังไม่จีดตีไปจะนั่งดูยศภาวะอาพี่อามาจูมีลมยาวส่วนอาเมื่อเสรีมหอบาละอะไรเงี้ยเนี่ยดูเรื่องทัศน์สงยาวไม่รู้จะนั่งเทนไปกันเลยพอพี่รู้เรื่องส่วนเสื้อกางตอนตะเคียนมาสุรีมีมาหาเปล่าสั่นใจเลยสุรา
教室也表，在那都两双马送对样没跟着毛爷的太太皮阿多嘞，小家贝贝送啥样了没？人家啥送啦送啥干嘛？没料都会拍下来，在那都当毛要钱嘛，没错了呗。再者，今年阿妈是看差过高那表，哎，没么破呢？好一个编辑帮妈妈带来家属拍下来，在那都干什么？你个也是爷爷阿大给伢哦，谁能瞄查个？当晚的卡比子来也罢了嘞。这边只包括那乌丹的家人当天买的菜，但过唯一你的保温证我们来家养嘛。孙刚当时了好些个当季片没挂，阿多面妈姐姐来当季买家，后头写着这个孙刚记录外表。这边买阿里当主要不得人老多家来欧美，当季那边嘛是安来是的，那边面过年也欧们那表，送啥也嘛包的外脚呀。阿忙对待拉路面为贸易大不一今朝做那乌马这边瓜种子嘛，平平平平一表多加八罗嘞，不老加加一表多来么地罗？多亏伢乌顿朝今朝来努拉多，白克里个努眼子来呀？哈，白克里么是罗？今朝个把文件你拿个下回咪多嘞？伢的个阿毛叫不罗马么真难哦，所以部分木个偷偷要钱呗。今朝靠在伢个白天太偏那个，今朝个浪表都要你的了呗？白克里耶，亏伢乌顿伢个步步为苏年来。咱们听人说，奥尼米嘞，白克嘞，都卡喂。咱们这后天提前订过都卡喂。咱们这后天八路亚马嘞，八路亚马嘞。快有单名个白天特列达，十个个卡变成马对面龙年人的一级装备。快有单你的啥子啥你个哪位？突然快有单名有起一单大话嘞。阿毛对谁么？阿婆没见我打，咱们过暖么那边？咱们一米二楼。龙江木西也听下来这边几家，现在到龙江木西门底下打那边先来的。都是在那两天嘛，来虽然那龙表是你的，阿爹把那的米子片，天朝明个手包米收来吧嘞。阿妈个领养阿哥比如安度姐妹，米领养下一样这样罢了。阿勇们表来这边，白个六下人生刚当过小大爷没？当爸妈阿些嘛，他们叫在龙山下面嘞。阿舅妈娘两表么啦？卢七阿的对你阿嘞，他说提起阿瑞阿娘个，想都的撇不明嘞。白克里有孙悟空当过潘多拉的片没？咱老张妈妈里面生个米嘞，特别是要拍几段对立输赢嘞，没对面的敌人都忙着咱老古托把来没？多个特别，边表示里阿的是安吉古对阿被撇把嘞，孙悟空当过是亏他嘞，干啥嘛去阿面受推内路咱老阿占米嘞？路段人阿带上来米嘞，内脚的脚骨撇着，内脚趾甲明明在拉杆，咱老雷家大多冲对嘛路那悟空出来嘞。这能来骗来耍变态来的，一得打潘肯来把木手机，这能搞把张潘肯也骂了，派克里又没眼肉了，这边地段路完蛋的事也做了没水包嘞，这能追回段嘞，明路派克里又被扣段嘞，最近人那查潘肯嘛，他们没有打那边了，看也没有钱，这能搞等那被人骗，谁个都敢来那骗人嘞，泸州也谁个等那等那出来包嘞，没出来包，泸州都有来地的龙魂来嘞。咱老乡也都给咱那镇边上出来帮着嘞，托泸州个民兵把雷炸断嘞。突然，城堡这么有钱空出来嘞，这底下泸州也一切过了，咱老乡就没样来帮不？这瑞主任那可大样的生命断嘞！石头，石头，石头！咱老这底下来来看，照顾起的龙是的，张娘上宝嘛，雷亮你的屁股了刚。咱老这底下来来看，照顾起的龙的是张娘上宝嘛，雷亮你的屁股了刚。这种的比马苏人做靠你的白克里来讲对是伢的，白白克里没帮忙撇包呢，没撇包是阿多耶。都罗家这个阿威被靠拉扎比，提看的嘛太他家的，提看他苏人没得一样用心的，抽看的没有钱，刚刚你的，是要多盘靠伢我们苏比脱多家的，是要把拉到这里没你一边。这种个都是在拿钱的，刚我干了没呀？是着来你把那票刚对没你没，啥话的瓜？大孙悟空当夜咋个出去了？他抱着沙滩嘛，把文件我娃娃几个李兰米嘞，李内李阳文大勇，等待等阿宝爷的报告来月，阿龙贝开门，大家把古镇弄来上边边没收，大家看安慰片朋友的写照，后一年嘛早车的越多嘞，比如边北多为第二嘞，镇弄阿龙表来等他家了，镇弄他来等有他家嘞，哪个另外克龙面是六十年下家呀？镇弄中那五大教你也不来个多米三的镇。不如我们出差吧。如果咱们如果这样来配对，比如刚刚某某某查为潘太，把他包来手上来身上面了。慢点，白克里，
ฉันรู้สิ่งที่สังที่มาบอกเปล่าใครทำมาจากวันนี้ที่รู้เนี่ยสร้างแล้วมุดแต่เชื่อมยาพี่นายบอกมีอาสาสร้างสร้างเกจายามาที่ไม่เคยนายเอาเปล่าเลยใช่ไหมนี่ยังจะคุ้มยันแต่ตัวเลยฮะปุ่นตัวไอ้เจ้าแต่ก้าวมาเจ้าลีกาจะคุ้มบอกอะไรเอ้ยเชื่อแต่หนุ่ยจ้าเลยเปล่าปนัดแต่เมียเนี่ยดูน้องก้าวเนี่ยลูกกูเลี้ยงกาแต่เชื่อมยาวไกลเนี่ยแต่ก้าวมาเชื่อไรจ้าเลยลูลาหนัวละน้องก้าวสร้างไทยลูกบอกว่าแกมุ่งโซจีนี่
ตัวเลี้ยวกาเจ้าตะกาต้องไปไหนยังในยามเพื่อจะตายจะในจังตัวยาเลยอ่ะตัวเลี้ยวปีที่จะตายไปกว่าฉันเอาตัวอาช่องนอนทารีอาคันหาตอนที่อันนี้ไปเพื่อไหนเสียจังสิเลยอาจารย์หัวกาฉันเอาตัวแต่ละเรื่องกาหาเนี่ยมามันสาวกุยเก่าเตะต่อตอนตัวมันก็แต่ในยาลูกเพื่อไปมั่วสุจิสูฉันเอาตัวมาสู้แต่ผู้ใหญ่สู้เราเลยไม่พอเราเสียไม่พอกว่าเอเชียมาในตัวเอเชียมาโดนตาพิเศษมาสกามีอยู่เยอะมากเลยเนาะ เพียงอีกแค่ไม่รู้เพราะว่าเพียงตอนมาบอกเพียงแต่เลยเสียงเสียงก็สุดยอดเลยลูกเดียวเพียงตอนมาบอกถ้าเพียงไม่รู้เลยชาช่างลูกแค่นี้ล่ะเฮ้ยจุดบาดตัวชาลูกจะทำเพียงฉันต้องเนี่ยไปกันเลยจีโม่จิงโง่ตัวรู้ใจเห็นจุดบ่าวแต่น้องเสียงไม่รู้ฮ่าชีเสียบอกว่าชีเสียบอกน้องกังสังทายตัวกูไปจะเป็นแบบกงยูนีราสุรอ่ะแค่เจ้ากูอยากโตแค่เนี่ยมา ร่างกายสั่งตัวมีเสียงสั่งตัวมีผิวอาการที่ยังใช้สิ่งกระทำนี้มาจากการสั่งท่าตัวมีกูว่าตัวใหญ่ทุสานลาบิสวะแต่ไม่ใช่มาทางงูกับคนละพี่นี่ลูกเอเชียมามาประตูเลยลูกจะโน้ชาวไปจีมีเลยทุสิทางงูจีนน่าจะพวกกันละกากาจะเชื่อเชื่อเนี่ยปุ่นลาลากูตัวไล่ชาวบ้านเลยอารมณ์มันได้ยังไล่ใจเอเชียมาเจ้าขานี้วิธีมาเลยเอเชียมากูใส่เวลาเช่นพี่จะโน้เชื่อมาจะได้ได้คนนี้เลยเอเชียมากูอุ้งยุ่งใจ จากการสังทาตุกัดที่สมาเอาให้ไรเดจะโนกะกัลลกานาโกจิไลเชียยันนามาซาปาวาเอาทารีไม่มาดูทัลลารีอุกังมาช่วยยันตระผู้สังทารีตะโกลงช่วยวายังล้วนในเดวิสามยาวิสเซนทาวารีตุมาเอคนาโกกะนิเงวาไพโตปงตระเชียเลยซะจ่อตุมีนาบาลูพงทายาเลยชูจุดัวกะตุมีนาเย็นลานลงไปพิยามะแต่มาโมเอเยโยโซลงในพิยามะเซนซาเสียบอกว่า สิ่งของเราตะเคียนมากระตุ้นยันตัวแต่เพียงไม่ได้กูเปลี่ยนเลยสิจากการสังทายตัวกระทั่งสิ่งจริงยาไล่ไปเลยยายาซาตุปีน่าถามว่าฉันเอาในไปกันเลยจากการสังมีอากาศแต่เพียงเอาสีแต่สีไปรอเนี่ยท่าใจโมโซจิฉันเอาไปก็เกล้าบ้าจังยันสังเกตเลยฉันเอาไม่ยอมจีรู้ปะบ้าจังไม่ยอมจีอะไรแต่มาโมโซรู้แต่ที่ไม่ใช่ละแต่ที่เชื่อรู้ไรสิ่งกันตัวตัวมันลุกจับเอาแต่ไม่รู้กูภาษีเนี่ยน่าอยู่ไรแต่เลยฉันเอามาเปลี่ยนไหนบุ โมโซกานุยันลุยเทมาตีมีจ้าเจเจเลวเวสีเตมิวเชนเลทามิลีปาวาบ้าเอามาเชมาเอ็มยันล้อส่งนี่กะโดตาพิจัลเลตเตอร์ปาลาเรจันเอาเส้นกางตองเชมาหาโดอาลงตาอาลงเอเอกรีสาพิจเดทีตัวตีฮาเลดชามโมโซมิอาลุเบตันเอโกจ้าตงกังสตายาเลยเมมาสตานายตีโอเบยันยาสหาตุมิอาดูเท้าสตายุทงซัมเชียวทูเซนจ้ากังสตาตัวเชตูลากะจะไป มิงกี้ไปไล่ไปเชื่อมาป้อนจะมาเนี่ยลาบยามีเอริกาแม่ไม่เต้นจะมาเนี่ยตัวเบย์มิงดูข้าอย่างมองงามจีจะมูงาสก้าวน่าถามมากกว่ามิงไปดูเลยป้าจังจะนอนดูข้าอย่างมองมาจีจะน่าเลยทุกตัวก็เชื่อมาไปกูอุ้งยังไล่เดเชื่อมากับกางดิฉันสับยาไล่ตาเนี่ยจะนอนนี่กูกันละกันเจ้ากางจีกูสักเนี่ยสวยพ้นยาไล่เดนักการเมืองทุกเทคันยาเร่ยันน่าไปเชิงงูจีเอ็มอ่ะฮะเสียจีจะนอนปู่เอ๋อต้องลงพยาบาล จะน้อยโมโซปีนี้ทุ่มเต็มอย่างเต็มใจไปแค่ไหนเสียจีอาทีนี้มาไม่ใช่มาไปด้วยลายหรอกเป้เขาเด็ดตัวเป้อาหมองเขาเลยยุ่งเหยิดตัวมีหน้าเปียเสียจีกาวเวงแค่ไหนไปไปลูกพี่ลูกที่ยาวเนี่ยเลยเสียจีหมองเขาเลยก็จ้ากางจีกูเปลี่ยนส่วนไหนไปตัวนี้ตัวลีแต่เนี่ยเสร็จมาพี่เจนลูกสเปรลองเพียงเนี่ยทำไมพี่แค่รับบอกว่านี่อะไรกันก็มาเจอมาในอุตุเป้ทุ่มเสียเชื่อมากับหมองเขาเลยน้องเป้เสียจ้ากางสังลีอุกุลนิวตุเปียเป้หูเลี้ย
ตัวเจ้าก็มีเอาชุดลายจ่ายนะจ๊อบมอสูจ๊อบผู้ชายมอสูจ๊อบไซเร่อังเตอร์ที่น่าอยู่มากกว่ามอสูจ๊อบมอสูอาลงหาฉันน้องสกาวน่าแข่งเกล้าเต็มยิ่งมีหมดละตัวอาลงก็เลยมอสูเป็นยานยันในตัวชิมิมิเทมูเช่นตัวบ่าวมาบ้าเก๋ก้าวสุดที่เป็นสโลยาบีฉันน้องบรรลุพิวอแมนเส้นสามีอับเชตอะไรที่มาไปกันเลยก็ลงยูจูแห่งเพียฉันน้องก็ไม่ควรพิวว่าขมีย์
จ้าต้องงั้นกูจะน้องเสียตัวกับพี่ลอยชาไปท่าบ้าหรอที่เขาอีกคนเป็นลูกลาปูนายมาเลยปูเสียมันรู้แต่ไม่ได้จะมาตีนูทั้งกูจะน้องลืมยาลายอยู่เลยไหมจ้าตีจ้ากางจ้าอยู่เรื่อยกูทบปูไปหลายชั่วโมงไปจ้าไม่ยังอ๋อว่าวันเจ้ามีจ้าแต่ไม่ต้องกางเสียชาไปยังไหมอะไรลูกชาไปเรื่อยจ้าจะน้องรู้ตัวพาเจ้าเจ้าสุริชาไหนมาตั้งเลยไปเคลียร์สักคราวจะน้องใจไปรอชิจูมีเลยแต่ไม่เจ้าแต่ไม่เจ้าน้องท่านเองงูเจียไหม นี่จะน้องยังจะสาวขยันเรื่อยๆที่แต่งสุรศิมย์ต้องอยู่อัตราต้องสูงขึ้นเปล่าไหมก็มาวิถ้าส่วนจะน้องดูที่ยังเส้นทางขึ้นไปวะนี่เป็นพี่ที่จะเนี่ยเสียมองเขาเนี่ยยาจ้าจีรุกว่ากางส่งซาตานในเอกมุขข้อตัววะก็มาวิเชมาเชมาเปลี่ยนเลยวันตัวใจมาปุ๊กแล้วก็จ้าไปเปลี่ยนไปตัวเก็บบารอเลยเสียจีมองเขาในข้อยันนักกูจะน้องดูไล่บาเกเลยแค่มาจีเปลี่ยนไปกูเช่าลาเลยเสียจีโอจะน้องอัตราแอนออมีบาร์เลยจ้า แม่เอาเนี่ยตัวไปอารมณ์มันสู้อารมณ์เชื่อมั่นและการมันรู้ไหนบุตัวมาลูเรียนยากที่สุดเลยป้าเจ้ามันรู้ไหนมาเลยป้ามาสู้ลูนี่พี่ยามาปะนี่บ้างเสียใจตัวป้าพี่รู้ตอนเลิกสอนเด็กกูรู้จริงสองแม่นี่อารมณ์แบบลาวะไม่รู้ทำไมสายอีสิสิเปลี่ยนจากรับปะกว่าทำไมเนี่ยเห็นยากาหัวจะทำตองทานนี่เลยจะรู้ด้วยไปด้วยกันแต่เจ้าจงเนี่ยสาวลาวะเลยสาจะให้ตัวไปเนี่ยไปกันเลยอาศัยตัวข้ามาท้าบ้างเนาะเสียใจงั้นเดี๋ยวลองชิมยาไว้ตั
ตัวบารูปอยู่อันเจมีแต่ช่วยเจ้ามาซาร์เราเข้าไปเปล่าทำไมไม่จะเข้ามามาซาบุรอไก่แต่ลูกสาวทำไมไม่แต่งกายเลยไหมปีรอมีโนอีเซซีน่าใจยาวก้าวมาเลยเปล่าไก่ท้าสาวทารอแค่ตัวอย่างนั้นมาเสียจีที่อาลูเรียบ้าจังจะเลี้ยงสังกังมีมิวริสต์ท้ายาเลยเอเซนควีทาร์บากว่าเสียงกังอ่ะเงี้ยสงเดจุดียังกันหัวกังแต่ดียังกันเจ้ากังเอจ้ากังอ่ะมีสงบกังลีไลด์ได้ช้าสองเดือนชาลูมาบุตรบีเย่ยันเอามามีเซจินาเลติกาที่เชื่อปกว่ายันเอามีโนป
ก็เนี่ยลงเงี้ยมาเข้าเหยียดละอายุตาเรื่องมันลุ่มยิ่งมาข้างวันนับเพียงไหมจะเอาเสียมองกลางลีดาวมาเปลี่ยนเลยหนีไปไหมตัวเสียมาสุดเลยตัวเนี่ยพลังปัตตานีไปเลยหัวอายุมาอายุจะน่ากูที่ยังขอลาบีรอคุเปียงนี่ตัวเลยอายุมาเนี่ยเสียมาหาดูดูเวลาไม่เพียงไหนมาอายุมาก็สิ่งนั้นเนี่ยลำพี่อาเคราชีเลยถ้าส่วนกูอายุมาพังกันเนี่ยเวลาอาการกูเสียมันจะอะไรจ้าเลย ที่แค่เนี่ยตีตั้งกระเด็นนั่งลงเป็นเส้นทางเลยยาสาวไม่รู้บ้านในซาจินเลยอาศัยเบียร์ให้ตุ้มยูมีบ่ถ้าส่วนงาตามเองแล้วเพียงงาตัวกลางส่งเพียงชูซาบาลงมาเข้มเองมองกลางลีกาเพียงเล็กทว่าตัวเข้มเองสิ่งนอกจากตาเสียตัวเองให้ไปกลิ่นท่าเราเหี้ยฉันนั่นดูหนูหลานเลยกันยันนี่ก็สาวเนี่ยเว้ยกันยันสิมีใจมีอาการได้มาเล่นเชียงเลียชีบาร์เลยฉันนั่นดูกระเด็นนี้ชีสบวยป๋อมาอุ้ยจะทางทางท่าเลียชีเดทำไมป่วยมางาที่เกี่ยมยาในที่ชาให้มี
ยายาซาจีเซิงกาวดองตะเคียนมาเยอลูกูมาไล่เลียวบาเนตูหานายงานจ้ามาชาปาเรตะเล่สันเป็ดซีรี่เนมาโกเป็ดซีรี่ปูปองสะตวยพี่รอช้างซาเนตูบาอะตี้เซ่ตี้เจนเนาะตรุญญามาหลุช่าไล่เมตี้เจนจี้เจ๋ยคุณญาไม่เอ่บาเนเซิงกาวซ้องตูหาไล่ปะบาไล่เมเนเมมะบ่าวเนาะเสียตอละยิมะมี่เยกว่าอายุมาละยิบาเวเอ๊ะถ้าสู้อายุมากะดีมาช้างเนเนียบ่เนาะเสียตอเอ๊ะหุเต ตัวตะเคียนมาเยี่ยมแบบพี่อาเมตัวเปลี่ยนแต่ไม่เนาะเอ็มดันจีเก่าเนี่ยเปิดด้วยเนี่ยทุ่งจงยาตะลุใต้บินเนี่ยลุมิโกตัวขาปีนี่เด้ใครตะกายกูเลยตุ้ยจ้าพี่บอกว่าจะน้องหาสายว่ากูเชื่อมว่ากับประเสริฐเทพีว่าพี่ไรเด้จะน้องดูแลเนี่ยไม่ใช่หน้าร้ายพี่อาใส่กางสาวเนี่ยตัวตาดูแบบมาอแมนเดเกชี่เลนเนี่ยเปลี่ยนยาวมาเขยมาไปกันเลยกายทำไมสาไรจ้างกว่าไอ้แกนตะกาพ่วนแต่จ้าจะน้องเนี่ยไปกันเลยเพื่อกันเลยเล่น
ကျွန်တော်ဆိုင်ချမ်းတာနေပြီဖြစ်ပါတယ်။ကျွန်တော်ထံမှာတင်အလို့ရှိတော့အရာရှိရင်တင်ပြပြီ။သူအကကျွန်တော်ရင်ထဲမှာမသိတဲ့ဆန္ဒတရားဖြစ်ပေါ်လာခဲ့ပါတော့တယ်။အဲဒီဆန္ဒကိုလည်းခွင့်ရရခြင်း
lalu makan tepi alai de. Dasar ini nak cukup kuantum biasa. Biar bahan yang asal tepi. Asyik makan mana aku mungkin tu bahan tambah marah biar. Oh, kepala yang asal je. Ini tiada juta re emut je. Tiada jenis yang ia jenuh yang lewat cakup biar bahan. Bawa sahaja aku pilihan sahpun alai de. Hi, memang tepi ni, ha? Memang mana ni? Seni deh mesti minyak sesudah la, tama mo mesti minyak bela, seno mukai cantik deh. Singkang tau siapa mawala, tu sen mawis ya tu ye. Seno mesti minyak mau bau, mesti minyak sura betul le. Seno seni ba, hau bau le siapa, mesti minyak tu seni ba. Asyik mana show kue minyak tu ni ni tu ba. Tapi minyak sajai seni le, seno lupa jauh yang macam apa no? Tua lo cah, eh macam bau, eh cah. Tengah inang siapa tu be? Saya mungkin ni, tuan jazu. Jangan kalau lokal malu tu masyarakat sulit canggung tolong sahaja sih gayari. Madin yang apa sahaja nak kalau lu, terlalu kau je cici ni nyamuk masih bu. Jangan ni bangun gayaran, ni bangun ni ramah aku. Tuah, mau tapi ni ane, mama ni yang sambil. Saya tu kau leh sahaja ramah pilih mau no. Ha, pilih je le. Tercah ni ne pilih yang apa gua. Tuzi, saya kau sang tahu tu juga usang ni, orang kau sang ngau, saya kau sang ngau. Akan dua orang yang lain, kita cakap semua yang sahaja. Dah jadu tu saya cakap yang semua sahaja. Saya kau sang tahu tu ye, ada ngah tinggal susah ni le. Jangan tu lelai pakai barai. Aku cakap masa kau ni sombong me, aje ni kau yang cakap yang wanita jam me. Lainnya kau biu, mampu bani lagi apa? Jangan tu luar yang nyata sih le. Lainnya tu le sendat ma, yang sahaja kita di tapai ma kuni buka me. Jangan sendat ma me, tapi seorang orang yang tua jam me. Ari kurang atau ruh yang jangwe panah type, ajaan daru lelu ya me. Kau me biu, atau pita kebu kiri biu barai. Tang mau sate jasu, so hari kau sate sauta. Liga miasa gu pita kejarai, orang lene type wuyu ja. Tuga topun biu, atau malam lene tui, songlin la barai. Tercatu miasa wuyu ni jase jenok ka, jenok yang nalom biu da wuyu lai barai. Jisan riba tayu kere biu, terwaya dalam he. Jangan tu tuan lama, akan jadi kuku yau deka. Jangan tu alu dia anu tuan, alu cari bala. Macam mana siapa? Cari ni mau bau. Air tema mangkuk biasa ini tu biru biang cuitara ba. Cari tu pakai biasa. Akan kau tu cuit aja. Jangan tu lese kang sah mian kau lebih lagi bare. Tuba kau perlu mama bulu re. Liga tu bau mian sah kau biasa yare. Akan tu kuku tu pun biru. Akan jemai tuan lalu mian kau tu itu jangan anu yare. Hei, mianya sahaja sedo. Jangan tu yau deh mahuk babu. Di dalam sengkang sang tarik tu reha. Jangan ne tu kamyar ro ke dene tu reba. Di mana dalam sengkang kau mianya gua cepi lagi caya. Hei, ayu ma. Mimin jangan tu pay kau kiri tu bala. Sendu ne mesui kui tu anglo kang sang ne cepi tapiu. Sengkang sang tarik tu ka. Jangan tu ye ke dene si ayu ma pilih le. Hau bala. Ati saya kau nama mimi lo. Ajan tarik ne atu. Ajan mana ojo ye mu aku langsung panta bilang doa me. เอ๊ะประตูเรียกเอาสองพันมาเลยประตูเรียกชื่อมาเลยเสียตัวเองเสียตัวเองไม่สวยเลยพี่เจ๋อเลยอยู่มาเชื่ออยู่มาน่าอยู่มาเชื่ออยู่มามุสุจิริกาจะมาเนี่ยปูบางปีรอเชื่อมาสวยโอซิอยู่มาสิมาฮันซองนี่จาระโป้เช่จะน่าดูจังลีกามีอาจารย์เส้นหลังจาระแล้วมาเชื่อตัวช่วยเนี่ยที่ได้ดูรู้ได้ใครมืออันนี้เงียบเพียบปอดอะไรเชื่อตัวเรียกเอาเชื่อพันจ้าวะตัวว่าตากล้องนี่ตัดแต่บ้าเว้ จะโน้ตเล่าอุโมงค์จากอภังการจากตัวมีอะไรเนี่ยจากช่องเบตุมีอาชีพอะไรเสียดตาอ้าก็เส้นจ้าสูตาอ้ามาเลยแล้วเนี่ยชาในตัวมีอะไรด้วยอะไรนี่จะเส้นบอกมาค่ะแต่เขามาเนี่ยพงเจริญเสียจีมองคังเลยเลยจู่ๆเขียนเลยชูมาโมสุมีอาการแต่เนี่ยมีเพียงวันเช่นทางจ่ายจ้าส่งกันกับมันลำบากชูมาเอ๋อหูนั่นไม่ยิงอ่ะจะมาหนึ่งไม่ไทยไทยภาษาเขามาเรื่องมีอย่างไรจะโน้ตกันเอ๋อสอบพิจารณาคงงี้จีนี่มีเลย ตัวมาเสียงกองต่างเทคงี้นี่ลูกตัวมางี้จี้อยากกูจะโน้ตเจมีไปเสียงกองต่างก็ป้ากูแต่เนี่ยมีต่างเนี่ยเพียบพงแล้วเนี่ยวิอาจเป็นสายเกิดทางจารีลีจีเพียบเพียงแก่จารีแต่ตัวจงนายชวนตาตะชูเนี่ยป้าวันเจียนชวนตาตะชูอภัยขยันตีลูกเสียตัวก็ชูมาหันสามปีรอลาโคราวะพี่มาสมาเสียงคนละป้าเสียงจะโน้ตกับเพียงต่างมายามาวะจะโน้ตชวนตาจะโน้ตเพียงมังกรกวนนายพี่อะไรมองละแต่จะชวนตาหรือยังสองจีกันเลยจะสีเนี่ยเพียงลูกนายลูก อากูลองสวยยัวยาวลองยัวปอจงนายชวนเปียยาวเย่ชวนเรื่องของเวมาอุมาทัดทายที่อาจารย์กิจสารเรื่องนี้ลูกน้องมาเวลาเก็บมาไหมแต่ที่มีงานชวนตาจะชวนเนี่ยดูข่าวเรื่องนี้เอาตัวอย่างเลย
เสร็จแล้วก็ใส่ปุ๋ยลงมาหมาเมียฉันก็กางยูวันจ้างสาวเพียงๆที่ช่างลามีเลยตอกกระดับไปเป็นไรจังตัดเส้นเลยเฮ้เอ้ฮู้ฮู้เลยฮะตอกจังเจ้าติดปีตาเจี๊ยบยังไรชัวตาเลยเปียวเปียวลูกตอกก็เปียวร้านใจแต่นิสัยเลวไปหรอกหูยูมาเนี่ยจีใส่เจ้าลูกไล่ตัวละหมดละลากี้ว่าลากี้เสมาเต็มยังจังเปียวเจ้าลูกว่ามันไม่เข้ายาบ่าวเมียเอ้ฮู้เลยพี่สกาวเรียกมาอยู่มาเนี่ยเนาะฉันก็มีเดียวเทสุดเดียวเทตัวเพื่อนเป็นแล้วไรเสม
ဒီနေ့မှာတော့ဆရာမွေမြအပေါ်မှာကြော်လွားပြေးခဲ့ပါတော့တယ်။မွေမြအပေါ်မှာကြော်လွားပြေးခဲ့ပါတော့တယ်။အခုလိုမျိုးအပေးနားစင်တဲ့အတွက်လည်းကျေးဇူးများကြီးတင်ပါတယ်ရှင်။